강호연도 제5화 피해 숲 그리고 달아나는 발걸음. 지난 이야기. 붉은 불길 속 연도진책이 처음으로 깨어났다. 은빛 문양은 그림자단의 칼끝을 잠시 묶었으나 오래 이어지지 못했다. 운필과 소백은 그 틈을 타 숲으로 몸을 던졌다. 숨소리는 날카롭게 갈라지고 발자국마다 피가 번져 길이 되었다. 그러나 그림자단의 추적은 멈추지 않았다. 파트 1. 숲이 닫히는 소리. 숲은 더 깊어졌다. 나무 사이로 흘러드는 달빛마저 점점 가늘어져 마치 어둠이 스스로 길을 닫아버리는 듯했다. 풀잎은 젖은 칼날처럼 발목을 스쳤고 새벽 안개는 입김과 섞여 가슴속까지 차올랐다. 운필의 숨은 고르지 못했다. 달려도 달려도 뒤에서 들려오는 쇳소리는 사라지지 않았다. 때때로 바람이 멎으면 발자국과 심장 고동이 하나로 겹쳐져 들려왔다. 살아있는 숲이 두 아이를 좇는 것 같았다. 운필, 더는 못 뛴다. 소백이 헉헉대며 나무둥치에 기대섰다. 이마에 땀이 빛을 받아 반짝였다. 운필은 대답 대신 허리를 굽혔다. 손가락이 무릎을 짚었으나 눈은 여전히 앞으로 고정돼 있었다. 멀리서 들려오는 바스락거림, 웃음인지 울음인지 모를 낮은 기척이 그의 귀를 물었다. 소백이 이를 악물며 중얼거렸다. 놈들, 일부러 우리를 몰아가고 있어. 그냥 쫓는 게 아니야. 운필은 고개를 들어 어둠을 살폈다. 안개 사이로 마치 검은 실줄기 같은 기운이 나무를 따라 흘러내리고 있었다. 그 실줄기가 발밑으로 스며들 때마다 연도진책이 미세하게 떨렸다. 운필은 품속을 움켜쥐었다. 차갑던 책이 뜨겁게 달아오르고 있었다. 마치 아직 멈추지 마라. 내 길은 여기서 끝나지 않는다. 속삭이는 듯. 운필, 설마 그 책이 또... 소백의 눈빛이 흔들렸다. 두려움과 호기심이 뒤섞인 시선. 운필은 대답하지 않았다. 다만 숨을 고르며 나직하게 중얼거렸다. 아버지, 저를 어디로 이끄는 겁니까? 그 말에 숲은 잠시 숨을 죽였다. 까마귀 한 마리 날아올라 검은 날개짓으로 하늘을 찢었다. 숲길은 점점 좁아졌다. 좌우의 나무가 서로 등을 맞대듯 엉켜 두 아이가 빠져나갈 수 있는 길은 한 줄기뿐이었다. 바람조차 똑바로 흐르지 못하고 구부러져 나뭇가지에 걸려 찢어졌다. 그 순간 등 뒤에서 날카로운 휘파람 소리가 터졌다. 쇳조각 같은 화살 세 발이 동시에 허공을 가르며 날아왔다. 조심해. 소백이 몸을 굽혀 땅에 나뒹굴었다. 낙엽이 허공으로 흩날리며 불꽃처럼 번졌다. 운필은 피할 틈도 없이 눈을 감았다. 그때 품속의 연도진책이 스스로 펼쳐졌다. 한 장의 종이가 바람에 실려 앞으로 날아가더니 눈앞에서 찢어진 듯 멈추었다. 종이 위에 글자가 은빛으로 피어나며 허공을 가로질렀다. 화살촉이 그 빛을 스치자 마치 바위에 부딪힌 듯 부러져 땅에 떨어졌다. 소백이 눈을 크게 뜨며 외쳤다. 봤냐, 운필. 내 책이 또 움직였어. 운필은 숨을 몰아쉬며 종이를 붙잡았다. 그러나 글자는 이미 빛을 거두고 단순한 먹색으로 돌아갔다. 책 또한 다시 무겁게 가라앉아 차가운 쇳덩이처럼 품을 짓눌렀다. 이건 내가 부른 게 아니야. 운필의 목소리는 떨렸지만 눈빛만은 점점 단단해졌다. 소백은 헐떡이며 웃음을 흘렸다. 불러낼 줄만 안다면 우리도 놈들한테 물러설 필요 없겠는데? 운필은 고개를 저었다. 아직은 아니야. 이건 내 힘이 아니야. 그 말과 동시에 숲 너머에서 그림자단의 웃음소리가 퍼져왔다. 새끼 짐승이 아비의 그림자를 등에 업였군. 그러나 그 그림자는 오래 지탱하지 못한다. 운필의 손끝이 파르르 떨렸다. 책을 쥐었으나 칼은 여전히 허리에서 잠든 듯 무겁기만 했다. 풀숲이 갈라졌다. 검은 도포에 무인들이 나란히 걸어나왔다. 가면 아래 눈빛은 빛을 삼킨 독수리처럼 날카로웠다. 그들의 발걸음은 무겁지 않았다. 마치 공기를 밟는 듯 가볍고 그 가벼움이 오히려 위협적이었다. 소백이 이를 악물었다. 젠장, 벌써 따라잡혔군. 운필은 칼자루를 움켜쥐었다. 손바닥이 차갑게 젖어들었고
칼은 여전히 낯설고 무거웠다. 눈앞의 두 사람은 단순한 살수가 아니었다. 그 눈빛에는 죽음과 살아남음만을 수없이 오간 흔적이 깃들어 있었다. 가면 속 사내가 낮게 말했다. 사문의 잔재. 이제 끝낼 때가 되었다. 운필은 심장이 쿵 내려앉는 것을 느꼈다. 그러나 발걸음을 물릴 수는 없었다. 그는 칼을 조금 뽑아들었으나 끝내 반만 뽑은 채 멈춰섰다. 눈앞의 칼끝이 자신의 목을 겨누고 있음에도 칼을 완전히 뽑아드는 순간을 스스로 허락하지 못했다. 소백이 속삭였다. 운필, 지금 아니면 죽는다. 운필은 입술을 깨물었다. 그리고 낮게 대답했다. 죽이기 위해서가 아니라면 칼은 언제 뽑아야 하지. 그 순간 두 사내가 동시에 달려들었다. 칼끝이 번개처럼 어둠을 갈랐다. 운필은 눈을 감았다 뜨며 칼을 땅으로 내리긋듯 휘둘렀다. 풀잎과 흙덩이가 튀어올라 눈앞을 가렸다. 그 짧은 순간 소백이 돌을 집어 던지며 사내의 관자놀이를 스쳤다. 여기다. 소백이 외쳤다. 운필은 본능적으로 몸을 돌려 나무 사이로 달려들었다. 뒤에서 쇳소리와 욕설이 뒤엉켜 퍼졌다. 그들의 숨소리는 불길 같았지만 운필의 눈빛에는 오히려 차가운 흔적이 스며들고 있었다. 칼끝은 아직 피를 묻히지 않았으나 그는 점점 지키기 위한 싸움의 의미를 깨닫고 있었다. 숨소리가 목구멍을 찢어내듯 거칠어졌다. 운필과 소백은 나무 사이를 헤치며 달렸지만 숲은 끝없이 이어졌다. 뒤에서 날아드는 칼끝은 바람을 가르며 두 사람의 등줄기를 스쳤다. 운필, 오래 못 버틴다. 소백의 목소리가 갈라졌다. 그 순간 운필의 품속에서 다시 진동이 일었다. 연도진책이 스스로 몸부림치듯 흔들리더니 한 장의 종이가 바람에 날아올라 허공에 멎었다. 종이 위에 글자가 불길처럼 피어올랐다. 숲의 바닥에 문양이 얽히고 나무 줄기와 돌들이 함께 진동했다. 마치 숲 자체가 거대한 진법의 일부인 양. 빛과 그림자가 교차하며 둘을 감쌌다. 그림자단 무인들이 비웃었다. 또 아비의 그림자에 기댄다. 그러나 곧 발밑이 갈라지며 몸이 휘청거렸다. 은빛 문양이 사내들의 발을 덮었다. 그 순간 바람이 역류하듯 숲의 기운이 반대로 흘렀다. 가볍던 발걸음이 땅에 박혀 움직이지 못했고 칼끝은 허공에서 멎어버렸다. 운필은 눈을 크게 떴다. 이건 내가 아니라 숲이 막아내고 있다. 소백이 옆에서 숨죽이며 속삭였다. 운필, 지금이야. 이대로 벗어나자. 운필은 고개를 끄덕였지만 발걸음을 떼기 전 잠시 멈추었다. 가면 너머의 눈빛들이 자신을 꿰뚫고 있었다. 그 눈빛은 이번만은 놓치지만 다시 올 것이다라는 서늘한 약속이었다. 잠시 뒤 문양의 빛이 꺼지며 숲은 원래의 어둠으로 돌아갔다. 운필은 책을 품에 꼭 끌어안았다. 심장은 여전히 두근거렸지만 그 두근거림 속에는 새로운 울림이 스며들고 있었다. 그는 낮게 속삭였다. 이 힘. 끝내 피하지 못하겠군. 소백은 그를 노려보다가 피식 웃었다. 내 놈, 결국 강호의 물살 속으로 들어가 버렸어. 숲 너머 멀리서 까마귀가 울었다. 그 울음은 경고처럼 들렸지만 동시에 새로운 길목을 알리는 신호 같았다. 안개가 거치지 않은 숲을 빠져나오자 작은 계곡이 나타났다. 맑은 물이 바위에 부딪히며 흘러내렸고 두 아이는 그 물가에 주저앉았다. 숨이 목구멍을 태우듯 타올랐으나 겨우 살아있다는 감각이 가슴 깊이 전해졌다. 운필은 품속에 연도진 책을 꺼냈다. 방금 전까지만 해도 숲을 울리던 빛은 사라지고 책장은 단지 오래된 종이로 돌아가 있었다. 그는 손끝으로 글자를 더듬었다. 그러나 종이는 아무런 반응도 보이지 않았다. 이럴 때마다 움직이는 거냐. 내 놈의 뜻대로 되는 게 아니네. 소백이 계곡물을 퍼올리며 씁쓸하게 웃었다. 책이 주인을 고른다. 강호에서 흔히 듣던 말이야. 내 놈이 원하든 아니든 이제는 너와 함께 하겠지. 운필은 대답하지 않았다. 그저 계곡물에 손을 담갔다. 차가운 물결이 손가락 끝의 떨림을 잠시 가라앉혔다. 그러나 가슴 깊은 곳의 울림은 더 커져만 갔다. 피하지 못한다.
지켜야 한다. 아버지의 말처럼 소백이 돌멩이를 던졌다. 돌은 물 위를 3번 뛰며 반대편 바위에 부딪혔다. 그는 장난스레 웃었으나 눈빛만큼은 깊고 진지했다. 운필, 혼자라면 벌써 죽었을 거다. 기억해라. 내 옆에 내가 있다는 걸. 운필은 그를 바라보다가 아주 잠시 고개를 끄덕였다. 그 순간 계곡 건너편 숲속에서 낯선 인기척이 스쳤다. 바람이 멎고 물결이 잠시 고요해졌다. 어둠 속에서 희미한 불빛이 흔들렸다. 낡은 초가집의 그림자가 계곡 너머 나무들 사이에 드리워졌다. 그리고 그 그림자 속에서 누군가가 조용히 두 아이를 지켜보고 있었다. 운필은 시선을 떼지 못한 채 낮게 중얼거렸다. 또 다른 길목이 열리고 있어.